بسم الله الرحمن الرحيم. ގަދަ ކީރިތިވަންތަ ﷲ ތަބާރަކަ ވަތަޢާލާ ޙަމްދު ސަނާ ތަޢުރީފް ދަންނަވަން. މި އުންމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމު ވެދުން ކުރަން. މި ވެދުމުގަ އެކަލޭގެފާނުގެ މާތް އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، އިސްލާމިކް ޔުނިވަރސިޓީގެ ވެރިން، ދިވެހި ބަހާ ތަރިކައާ ސަގާފަތާ ބެހޭ ވުޒާރާގެ އިސް ބޭފުޅުން، އިސްލާމިކް ޔުނިވަރސިޓީގެ އިސް ބޭފުޅުން، ޙާޟިރުވެވަޑައިގެން ތިބި އެންމެހާ ޢިއްޒަތްތެރިން، ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ކޮންމެއަކަސް މިރޭ އަޅުގަނޑަށް ހުއްޓެން ޖެހިފަ މިއޮތީ ވަރަށް އުނދަގޫ ފިޔަވަޅެއްގެ މަތީގަ. އެއް ސަބަބަކީ، މިރޭ ވާހަކަދައްކަން އަޅުގަނޑު ހުއްޓި ހުންނައިރު، އެންމެ ރަނގަޅަކަށް ނޫން އަޅުގަނޑުގެ އަޑު ހުރީކީއެއް. ވަރަށް ބޮޑަށް ރޯގާ ޖެހިފަ، ވަރަށް ނުތަނަވަސްކަމެއްގަ. އެހެން ނަމަވެސް، މިރޭގެ މި ވާޖިބު އަދާކުރަން އަޅުގަނޑަށް އޮތީ ޖެހިފަ. މިތަނަށް އައިސް ހުއްޓުމާއެކު، އަޅުގަނޑުގެ ޚިޔާލުގެ އަސް ދަތުރުކުރީ މީގެ ދެ ޖީލުގެ ކުރިއަށް، މީގެ 40އަކަށް އަހަރުގެ ކުރިއަށް. މި އިމާރާތުގަ އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު ދުވަސްވަރަށް. އެއީ ތީގެ ތެރެއިން ބައެއް ކުދިންގެ މައިންބަފައިން ވެސް ދުނިޔެއަށް އައުމުގެ ކުރިން. އެ ހަނދާންތައް އަޅުގަނޑަށް ވަރަށް އެބަ އުނދަގޫ ކުރޭ. މިތާ ވާހަކަދައްކަން ހުންނައިރު އެ އިޙްސާސްތައް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ކުރެވޭ. މިތާ މި ތިއްބެވި ބައެއް އެހެން ބޭފުޅުން ވެސް އެ ހަނދުމަފުޅުތައް ހުންނާނެ. އަޅުގަނޑާއެކު މަޢުހަދުގަ އުޅުއްވި އޭރުގެ ބައެއް ދަރިވަރުން މިތާ އެބަ ތިއްބެވި. އަދި ހަމައެއާއެކު ވާހަކަ ދެއްކުމުގެ މުބާރާތްތަކުގަ އަޅުގަނޑުމެންނާއެކު ވާދަ ކުރެއްވި ބައެއް ބޭފުޅުން މިހާރުގެ އޭރުގެ ދަރިވަރުން ވެސް މިތާ އެބަ ތިއްބެވި. މި މާލަމުގަ ހުންނައިރު ކުރިން ވެސް ދެންނެވިހެން އަޅުގަނޑަށް ކުރާ އިޙްސާސްތައް ވަރަށް ފުން. ގާތްގަނޑަކަށް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ އެހެރަ ދެ މައިކު އެހުރި ހިސާބަކީ އަޅުގަނޑު އެންމެ ފުރަތަމަ ވަޒީފާއަށް ވަދެފަ އަޅުގަނޑު މޭޒު ހުރި ހިސާބަށް މި އިމާރާތުގަ. ދެންމެ ތިބޭފުޅުންނަށް ބައެއް ފޮޓޯތަކުން ފެނިވަޑައިގަންނަވާނެ. ޕްލައިވުޑް ފިލާ ޖަހާފަ ހުރި ބިއްގަނޑުތަކެއް، ވަރަށް އާދައިގެ އިމާރާތެއް. އެ އިމާރާތުގަ މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާ އުފެދި، ބޮޑުވަމުން އައިސް، ފަހުން ކުއްލިއްޔަތު ދިރާސާތުލް އިސްލާމިއްޔާއަކަށް ބަދަލުވެ، އޭގެ ފަހުން ފަހުދު ރަސްގެފާނުގެ ބިނާގެ ނަމުގަ މި ބޮޑު ބިނާޔާ ހަމަޔަށް ދިޔައިރު ވެސް، ދަރިވަރެއްގެ ގޮތުންނާ، އާދައިގެ މުވައްޒަފެއްގެ ގޮތުންނާ، ވެރިއެއްގެ ގޮތުންނާ، މުދައްރިސެއްގެ ގޮތުން އަޅުގަނޑަށް މިތާނގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނު. މި ހުރިހާ ކަމެއްގަ ގާތްގަނޑަކަށް 25އަކަށް އަހަރު، ގަރުނެއްގެ ހަތަރުބައިކުޅަ އެއްބައިގަ މި އިމާރާތުގެ ތެރޭގަ އަޅުގަނޑަށް މަސައްކަތް ކުރެވުނު. އެކަމުން އަޅުގަނޑަށް ކުރާ ފުން އަސަރުތައް ވަރަށް ބޮޑު. މީ އާދައިގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންގެ އުފާވެރި މާޒީއާ ގުޅިފައި ވާހަކައެއް. އަޅުގަނޑުމެންގެ ހިތަކުން އެ ހަނދާންތަކެއް ފިލައިގެނެއް ނުދާނެ. އަދި ކޮންމެއަކަސް ވާހަކަ ދެއްކުމަކީ ވަރަށް މުހިއްމު ފަންނެއް. އެ ފަންނު ދިރުވާ އާލާކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ދުވަސްވަރު ތަފާތު މަސައްކަތްތައް ކުރެވިފަ ހުރި. އަޅުގަނޑުގެ މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، އެންމެ ފުރަތަމަ އެ މަސައްކަތްޕުޅު ފެއްޓެވީ ރާއްޖޭގަ ސުމުއްވުލް އަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނުގެ ދުވަސްވަރު. އޭރު އެ ފެއްޓި މަސައްކަތްތައް ކޮންމެސް ވަރަކަށް މަޑުޖެހިފަ އޮތުމަށްފަހު، 11 ނޮވެމްބަރު 1978ގަ ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ނިޝާން ޣާޒީގެ އިއްޒަތްތެރި ވެރިޔާ ރައީސް އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމާއެކު، ރާއްޖެއަށް ގެންނެވި ތަރައްގީއާ، ތަމައްދުނާ، ތަހުޒީބާ، އިލްމީ ކުރިއެރުންތަކުގެ ތެރެއިން އަނެއްކާވެސް ވާހަކަ ދެއްކުމުގެ މުބާރާތްތައް ފެށުނީ. އާދެ، ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒު އުފައްދަވާ، ބައެއްފަހަރަށް މަރުކަޒުގެ ނަމުގަ، އަނެއްބައި ފަހަރަށް މަޖިލީހުގެ ނަމުގަ ވާހަކަ ދެއްކުމުގެ މުބާރާތް އެންމެ ފުރަތަމަ ފެށުނީ 1986 ވަނަ އަހަރު. އޭރު އަޅުގަނޑު ކިޔަވަމުން ދިޔައީ މި މައުހަދުގެ ދަރިވަރެއްގެ ގޮތުން. އެ އަހަރުގެ މުބާރާތުގަ އަޅުގަނޑަށް ބައިވެރިވެވުނު ކަމުގެ ކިތާބީ ހެއްކެއް އަޅުގަނޑަކަށް ނުފެނުނު. އެހެން ނަމަވެސް، ޖެހިގެން އައި އަހަރު، 1986 ވަނަ އަހަރުގެ މުބާރާތުގަ އަޅުގަނޑު ބައިވެރިވީމު. އެކަމު އަޅުގަނޑަށް އަތުގަ ހުރި ލިޔުންތަކަށް ބަލާއިރު، 1985 ވަނަ އަހަރު މައުހަދުގަ ބޭއްވުނު ދެންމެވެސް ފެނިވަޑައިގެންނެވި ފަދައިން ދެވަނަ ވާހަކަ ދެއްކުމުގެ މުބާރާތުން އަޅުގަނޑަށް ދެވަނަ ލިބުނު. އެހެންވީމާ، އެ އަހަރުގެ ގައުމީ މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބިފަ އޮތުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެންކަމަށް ވާނަމަ، ވާހަކަ ދެއްކުމުގެ ފުރަތަމަ މުބާރާތުން ފެށިގެން ތިން ހަތަރު މުބާރާތެއްގެ ބައިވެރިވުމުގެ އުފަލާ ޝަރަފު އޮތީ އަޅުގަނޑަށް ލިބިފަ. އެކަމަށްޓަކާ މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި އަޅުގަނޑުމެން މުބާރާތުގަ ބައިވެރި ދުވަސްވަރާ، ތިޔަކުދިން މިހާރު މުބާރާތަށް ބައިވެރިވަމުންދާ ދުވަސްވަރާ އުޑާ ބިމާހާ ތަފާތު. އޭރު މައުލޫމާތުގެ ދޮރުތައް ވަރަށް ހަނި. މައުލޫމާތު ހޯދަން ދާނެ ދިމާތައް ވަރަށް މަދު. ހުރިހާ ދޮރުތަކެއް ހުރީ ކިރިޔަ ކިރިޔާ ހުޅުވިފަ. އެ ދޮރުން ވަދެވޭ ވަރެއް ނުވޭ. ޗާޕު ޖެހިފަ ހުރި ފޮތްތަކުގެ އަދަދު އެހާމެ މަދު. މައުލޫމާތު ދެއްވަން ތިއްބެވި ބޭފުޅުންގެ އަދަދު ވެސް ހަމަ އެހާ މަދު. މީގެ ތެރެއިން ބަހާ އަދަބިއްޔާތުގެ މައުލޫމާތެއް ހޯދަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ޖެހެނީ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ ޢަބްދުﷲ ސަޢުދީގެ އަރިހަށް ނުވަތަ އަލްފާޟިލް މަޑުލު މުޙައްމަދު ވަޙީދުގެ އަރިހަށް ދާން. ތާރީޚީ މައުލޫމާތެއް ނަމަ، އަލްއުސްތާޛު މުޙައްމަދު އިބްރާހީމް ލުޠުފީ ނޫނީ ޝަފީޢުގެ އަޙްމަދު ޝަފީޢުގެ އަރިހަށް ދާން. ޞިއްޙީ މައުލޫމާތެއް ނަމަ، އަލްފާޟިލް ނައިފަރު މުޙައްމަދު އިސްމާޢީލްފުޅު ނޫނީ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޔޫސުފް ފަދަ ބޭފުޅެއް. މިހާ މަދު ބޭފުޅުންކޮޅެއް. މިނޫން ބައެއް ބޭފުޅުން ވެސް މި ލިސްޓުގަ ހިމެނިފަ އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. ފަހަރެއްގަ އެހެން ބޭފުޅެއްގެ ނަންފުޅު ނުދެންނެވި އޮވެދާނެ. އެހެންކަމުން މިދެންނެވުނު ބޭފުޅުންގެ ތެރެއިން މިހާރު އަޅުގަނޑުމެންނާ ވަކިވެވަޑައިގެންފައިވާ ބޭފުޅުންނަށް ފުއްސެވުމާ ރުއްސެވުން މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަން. އަދި ދުނިޔޭގަ ތިއްބެވި ބޭފުޅުންނަށް ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތު ދެއްވުން އެދި ދުޢާ ކުރަން. އަދި މިހާރު ތިޔަކުދިންގެ ޒަމާނުގަ މިއޮތީ މައުލޫމާތުގެ ދޮރު ތަންމިނަށް ހުޅުވިފަ. ވަރަށް ފުޅާކޮށް، ބޭނުން ދިމާއަކުން ބޭނުން މައުލޫމާތެއް ލިބޭނެ މަގުތައް ވަރަށް ތަނަވަސް. މައުލޫމާތު ހުރި ބޭފުޅުން އެކި ފަންނުތަކުގަ ކިޔަވާ ވިދާޅުވެގެން ތިއްބެވި ބޭފުޅުންގެ އަދަދު އެހާމެ ގިނަ. އަޅުގަނޑުމެންގެ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހީމް ވަރަށް ގިނައިން ވިދާޅުވާ ފަދައިން، ގޫގުލް ކަލޭފާނަށް ދަންނަވާލީމާ ވަރަށް ގިނަ މައުލޫމާތު ލިބޭނެ. އެކަމަކު ހަނދާން ބަހައްޓަން ޖެހޭނެ އެ މައުލޫމާތުގެ ޞައްޙަކަމާ މެދު ފުންކޮށް ވިސްނަވަން ޖެހޭނެ. އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑުމެންގެ މަންމަމެން ބަތް ކައްކަން ވީމަ ހަނޑޫ ހޮވާނެ. ހަނޑުލުގަ ހުންނަ ކަޅުފުއްތަކާ، ވީފުއްތަކާ، ހިލަކޮޅުކޮޅާ އެއްޗެހި ނަގާނެ. އެއަށްފަހުގަ ހަނޑޫ ދޮވެގެން ކައްކާނެ. އެހެންވީމަ ތިޔަކުދިން ހޯދާ މައުލޫމާތު ވެސް މިގޮތަށް ރަނގަޅަށް ފުރާނާ ބަލާފަ މައުލޫމާތަށް ޔަގީންކޮށްފަ ހާމަކުރުމަކީ މުހިންމު ކަމެއް ކަމުގަ ދެކެން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކުމަށް މުބާރާތަށް ތައްޔާރުވަމުން ދިޔައިރު ޕޯޑިއަމެއް ނުހުރޭ މިކަހަލަ. މޭޒު ކާރީގަ ތިބެގެން އަޅުގަނޑު ވާހަކަ ދެއްކީ. އަޅުގަނޑު ހަނދާން އެބަހުރި ތިބޭފުޅުންނަށް ދެންމެ ފޮޓޯއިން ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޕޯޑިއަމެއް ހެދީ ކަސްޓަމް ސަރަހައްދުން ފޮށި ފިލާކޮޅެއް ހޯދައިގެން، މީހަކު އަތުން ފްލައިވުޑްކޮޅެއް ހޯދައިގެން ދަރިވަރުން އަމިއްލައަށް. އެ މަސައްކަތު ކުރި ބޭފުޅުން މިތާ އެބަ ތިއްބެވި. އޭރު މަޖީދިއްޔާ ސްކޫލު ކަހަލަ، އަމީނިއްޔާ ސްކޫލު ފަދަ ބައެއް ސަރުކާރުގެ އިސް މަދަރުސާތަކުގެ ތަންކޮޅެއް ރަނގަޅުވެދާނެ. އެކަމަކު އަޅުގަނޑުމެންނާ އެއްކޮށް ދެން ވާދަކުރަން އުޅުނު އެހެން ސްކޫލްތައް، އެމްއީއެސް، އީޕީއެސް ފަދަ ސްކޫލްތަކުގެ ހާލު އަދި އެއަށްވުރެ ވެސް ދަށްވާނެ. އަޅުގަނޑުމެން މައުލޫމާތު ނޯޓު ކުރަން ގެންގުޅުނީ އާދައިގެ ސްކޫލު ފޮތް އޮޅާލައިގެން ގެންގުޅެނީ ވެސް. އެކަމަކު މިއަދު ތިޔަކުދިން ގެންގުޅެނީ ޒަމާނީ ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ފަދަ އެއްޗެހި. އަޅުގަނޑުމެންގެ ޒަމާނާ މި ޒަމާނާ ހުރި ތަފާތު ވިސްނާލާއިރުގަ، އަޅުގަނޑުމެން ބައިވެރި ކުރިން ވެސް ދެންނެވި 1986 ވަނަ އަހަރު ބޭއްވުނު ވާހަކަ ދެއްކުމުގެ ދެވަނަ މުބާރާތުގަ ވާދަކުރީ އެންމެ ފަސް ސްކޫލް. މިއަދު ޑަބަލް އިތުރުވެފަ، އެތައް ގުނައެއް އިތުރުވެފަ. އެކަމަކު ފަސް ސްކޫލޭ ދެންނެވީމަ އެއްގޮތެއް ހައިރާންފުޅުވެވަޑައި ނުގަންނަވާތި. އޭރު ރާއްޖޭގަ އޮތް އެންމެ ޚާއްޞަކޮށް މާލޭގަ ހުރި އެންމެ ޚާއްޞަ ސްކޫލްތައް އެ ބައިވެރިވި. މަޖީދިއްޔާ، އަމީނިއްޔާ، އީޕީއެސް، އެމްއީއެސް، ދެން މައުހަދު. ދެން އޭގެ އިތުރުން ހުންނާނީ ކުޑަކުދިންގެ ސްކޫލެއް، އިސްކަންދަރު ސްކޫލް، ދެން މަދަރުސަތުލް ޢާލިޔާ. އެހެންވީމަ ބޮޑެތި ހުރިހާ ސްކޫލްތަކެއް އެއޮތީ ބައިވެރިވެފަ، ނިސްބަތުން އެންމެ ކުޑައީ ވެސް މައުހަދު. އެ މުބާރާތްތަކުން މައުހަދު ވަނީ ފަޚުރުވެރި ވަނަތަކެއް ހޯދާފަ. އޭގެ ތެރޭގަ ވަރަށް ޚާއްޞަ ކަންކަން އެބަހުރި. އެކަމަކު މިރޭގެ މި ޖަލްސާގަ އަޅުގަނޑު އެ ވާހަކަ ދައްކާކަށް ނެތިން. އަޅުގަނޑަށް ފުރުޞަތު ލިބިއްޖިއްޔާ ނިންމާ ޖަލްސާގަ ތަންކޮޅެއް ބޮޑަށް އެ ވާހަކަ ދައްކާލަން ބޭނުން. އޭރު ކޮންމެ ސްކޫލަކުން ބައިވެރިވަނީ ފަސް ކުދިން. އެހެންވީމަ އެ މުބާރާތުގަ އެ ބައިވެރިވީ ފަސް ފަންސާހުން 25، އެންމެ 25 ކުދިން. އެކަމަކު މިއަދު އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ މި މުބާރާތުގަ 29 ސްކޫލަކުން 312 ކުދިން އެބަ ވާދަކުރޭ. ކޮޅެއް ނެތް ހާ ގިނަ އަދަދެއް. 12 ގުނަ އިތުރު އަދަދެއް. އެއީ މި މުބާރާތަށް އައި ކުރިއެރުން، އަޅުގަނޑުމެންގެ ގައުމަށް އައި ކުރިއެރުން، މި ކަމަށް ކުދިންގެ ހިތުގައި ޝައުގުވެރިކަމާ ތައުލީމަށް އައި ކުރިއެރުން. އަދި ރަނގަޅު މޮޅު ވާހަކަދެއްކުންތެރިޔަކަށް ވެއްޖިއްޔާ، މީހުންގެ އިޙްތިރާމާ ގަދަރު ލިބޭނެ. ކޮންމެ ކުއްޖަކުވެސް ވާންޖެހޭނީ މޮޅު ވާހަކަދެއްކުންތެރިޔަކަށް. ހަމަ އެއާއެކީގަ ކޮމާކޯޅީގެ ތެރެއިން ހަމަ ރަނގަޅު ވާހަކަދެއްކުންތެރިޔަކަށް ވެސް ވާންޖެހޭނެ. ރަނގަޅު ވާހަކަދެއްކުންތެރިޔަކަށް ނުވެވިއްޖިއްޔާ، ފަހަރެއްގަ ނުފުށު ރޯޅިން އައުމަކީ ވެސް ވެދާނެ ކަމެއް. އެހެންވީމަ އަދި މޮޅުވުމަކުންނެއް ނުފެދޭނެ، މޮޅާ އެކީގަ ރަނގަޅު ވެސް ވާންޖެހޭނެ. އާދެ، ވާހަކަދެއްކުން މުބާރާތުގަ ތިޔަކުދިން ކުރިއަށް ދާންވީ ނުވަތަ މުބާރާތުގަ ސަމާލުކަން ދޭންވީ ކަންކަމާ ބެހޭގޮތުން އަޅުގަނޑު މިރޭ އެއްޗެއް ދެންނެވުން ވާނީ ތޮއްޑުއަށް ކަރާ ވިއްކުން، ދިއްގަރަށް ރިހާކުރު ވިއްކުން ކަހަލަ ކަމަކަށް. ތިޔަކުދިންގެ މުދައްރިބުން އެއަށްވުރެ މާ ރަނގަޅަށް މިހާރު އޮންނާނީ މައުލޫމާތު ދެއްވާފަ. ތިކުދިންގެ މައުލޫމާތުގެ ހަޒާނާ މާ މުއްސަނދިވާނެ. އެހެން އަޅުގަނޑު ދައްކާ ވާހަކަޔަކުން ފަހަރެއްގަ އޮޅުމެއް އަރާގެން މިފަހަރުގެ މުބާރާތަށް އެހެން ގޮތެއް ދިމާވެދާނެ. އެހެންވީމަ އަޅުގަނޑު އެ ވާހަކައެއް ނުދައްކާނަން. މި މުބާރާތުން ފުރުސަތު ލިބޭ ކޮންމެ ކުއްޖަކީ ވެސް ވަރަށް ޚާއްޞަ ކުއްޖެއް. ތިކުދިން ތި ވާދަ ކުރަނީ އެއްކުއްޖަކު ދެކުއްޖަކު ކިޔަވަމުންދާ ސްކޫލަކުން ނޫން. ހާހުން އަދަދު ގުނޭ ސްކޫލްތައް، 500، 400 ގުނޭ ސްކޫލްތަކުގެ ތެރެއިން ހޮވާލެވިގެން ތި ލިބޭ ފުރުސަތަކީ ހަމަ ގައިމުވެސް ތިކުދިންނަކީ މޮޅު ކުދިންނަށް ވާތީ، ވާހަކަ ދެއްކުމުގެ ހުނަރު ހުރި ގާބިލް ކުދިންނަށް ވާތީ. އެހެންވީމަ ތިޔާގެ ތެރެއިން އެއްވެސް ކުއްޖަކީ މި މުބާރާތުން އެއްވަނަ ނުލިބޭނެ ކުއްޖެއް ނޫން. ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ހިތްވަރާއެކު މަސައްކަތްކޮށްފިއްޔާ މި މުބާރާތުގެ އެންމެ މަތީ ވަނަޔާ ހަމަޔަށް ވާސިލުވެވޭނެކަން ޔަގީން. އެ ހުނަރާ ގާބިލްކަން ތިޔަކުދިންގެ ހުންނާނެ ކަމާ މެދަކު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން މި ފުރުސަތު ލިބުނީތީ ހަނދާންކޮށްލަންޖެހޭ ޚާއްޞަ ހަނދާނެއް އަދިވެސް އެބައޮތް. އަޅުގަނޑަށް އަދަބީ ފަންނުގަ ޚާއްޞަކޮށް ވާހަކަ ދެއްކުންތެރިކަމުގެ ރޮނގުގަ ފިޔަވަޅެއް އަޅަން ފެށުނީ މި މައުހަދުގެ ތެރެއިން ކަމުގަ ކުރިން ވެސް ދަންނަވާލި. އެ ފުރުސަތުތައް އަޅުގަނޑުމެންނަށް ފަހިވެގެން ދިޔައީ އަޅުގަނޑުމެންގެ މުރައްބީ މައުހަދުގެ މި އިމާރާތް އުފައްދާ، އަދި މައުހަދުގެ އެތައް ޒަމާނެއް ވަންދެން ޚިދުމަތް ކުރެއްވި އަޅުގަނޑުމެންގެ މުރައްބީ އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާގެ ފަރާތްޕުޅުން. އެމަނިކުފާނު އަޅުގަނޑުމެންނަށް ދެއްވި އިރުޝާދާ، ބެހެއްޓެވި އޯގާތެރިކަމާ، އަދި އަޅުގަނޑުމެންގެ ފަންނުތައް ދިރުވާ އާލާ ކުރެވުމަށްޓަކާ ކުރެއްވި ގިނަގުނަ މަސައްކަތްޕުޅުތައް އެއީ އަޅުގަނޑުމެން ހަނދާނުން ދުވަހަކުވެސް ކެހިގެންދާނެ ކަމެއް. ތިޔަބޭފުޅުން ފަހަރެއްގަ ހައިރާންފުޅު ވެދާނެ މައުހަދުގަ އޮތީ އަދަބީ ކަންކަމެއް. ވާހަކަ ދެއްކުމާ، މަޒުމޫނު ލިޔުމާ، ގުރުއާން ކިޔެވުމާ، ގުރުއާން މުބާރާތްތައް ބައިވެރިވުމާ މިކަހަލަ ކަންކަމެއް. އެހެނެއް ނޫން. އަޅުގަނޑުމެން މި މައުހަދުގެ ތެރޭގަ ފަންނީ މަހުރު ވެސް ބޭއްވި. އަޅުގަނޑަށް ލިބުނު ވަޑާންކުރުމުގެ މަސައްކަތުން ރޮށިދަމާ ކިބާވަރެއް ހަދާގެން ދެވަނަ. އެ މާނަޔަކީ މައުހަދުގެ ދަރިވަރުން އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާ ބިނާކުރައްވަމުން ގެންދެވި ހުރިހާ ފަންނެއްގައި. ކުރެހުން، ލިޔުން، ވާހަކަ ދެއްކުން، ޅެންވެރިކަން، މިހެން ގޮސް ހުރިހާ ފަންނެއްގަ. ކުޅިވަރު މުބާރާތަށް، ފުޓްބޯޅަ، ސްކައުޓް، އެހެން ގޮސް ހުރިހާ ފަންނެއްގަ އަޅުގަނޑުމެންނަށް ތަރުބިޔަތު ދެއްވި. މި ފުރުސަތުގަ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެ ނަންފުޅު ހަނދާންކޮށް، އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާއަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ހަނދާންކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑަށް އަދަބީ މަސައްކަތުގަ މިހާ ހިސާބަށް އާދެވުމުގެ އެންމެ ޚާއްޞަ އެއްފަރާތުގެ ނަންފުޅު. އެއީ، ތައުލީމީ ހަޔާތް ނިންމާ، އަޅުގަނޑު އަމަލީ މައިދާނަށް ނުކުތުމާ އެއްކޮށް، އަޅުގަނޑަށް ތަފާތު ދިމަދިމާގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ފަހިކޮށްދެއްވި. ޚާއްޞަކޮށް އަދަބީ ރޮނގު. ރާއްޖޭގެ އެކި އަތޮޅުތަކަށް ވާހަކަ ދެއްކުމުގެ ހުނަރު ދަސްކޮށްދިނުމަށް، ޅެންވެރިކަމުގެ ހުނަރު ދަސްކޮށްދިނުމަށް، އަޅުގަނޑަށް ލިބިހުރި އެ ހުނަރެއް ހާމަކޮށްދިނުމަށްޓަކާ، ދަސްކޮށްދިނުމަށްޓަކާ، ދިވެހި ބަހުގެ، ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުން އޭރުގެ، އަދި ދިވެހި ނާދީގެ ތެރެއިން ވަރަށް ގިނަ ފުރުސަތުތައް އަޅުގަނޑަށް ދެއްވި. އޭރު މަރުކަޒުގެ ރައީސަކަށް ހުންނެވީ އޮނަރަބަލް އަލްއުސްތާޛް ޢަބްދުﷲ ޙަމީދު، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ބުނަމުން ގެންދަނީ، އަޅުގަނޑުގެ އަދަބީ މަސައްކަތުގެ ރޫހީ ބައްޕަޔަކީ އެމަނިކުފާނޭ. އަޅުގަނޑަށް އަދަބީ ގޮތުން މި ލިބުނު ކުރިއެރުންތަކުގަ، ޚާއްޞަކޮށް ގައުމީ ފެންވަރުގަ ލިބުނު އިނާމުތައް ލިބުމުގަ އެމަނިކުފާނުގެ ވަރަށް ބޮޑު އެހީތެރިކަން، އެމަނިކުފާނު އަޅުގަނޑަށް ފަހިކޮށްދިން ފުރުސަތުގެ ސަބަބުން ލިބުނު ކާމިޔާބީތައް ބޮޑު. އެހެންވީމަ އެކަން ހަނދާންކޮށް އަޅުގަނޑު އެމަނިކުފާނުގެ ފުރާނަފުޅަށް ހުސްހެވުމާ ރުއްސެވުން ލެއްވުން އެދި ދުޢާ ކުރަން. އަޅުގަނޑުގެ ހަޔާތުގެ އެންމެ ހިތާމަވެރި ދުވަސްވެސް ގުޅިފައިވަނީ ވާހަކަ ދެއްކުންތެރިކަމާ. އަޅުގަނޑު 2022 ވަނަ އަހަރު، 2021 ވަނަ އަހަރު ދިވެހި ބަހުގެ އެކަޑަމީ އޭރު ނޫފެދޭ، ދިވެހި ބަހާ ތާރީޚު ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުގެ ދިވެހި ނާދީގެ ފަރާތުން ފޮނުވާގެން ކޮޅުމަޑުލު ވޭމަންޑޫގަ އަތޮޅުގެ ހުރިހާ ރަށްރަށުގެ ވެރިންނަށް ވާހަކަދެއްކުމުގެ ހުނަރު ދަސްކޮށްދޭ ކޯހެއްގަ ކިޔަވާދޭން ހުރި ގޮސް. ކޯހުގަ ކިޔަވާދޭން ހުއްޓާ އެއް ރޭ ރޭގަނޑު، އޭރު މޯބައިލްގެ ޒަމާނެއް ނޫން، 2001 ވަނަ އަހަރު، އަޅުގަނޑުމެން މޯބައިލްއެއް ނުގެންގުޅޭ. ފޯނު ކޮށްލާފަ ބުނަނީ ބައްޕަ ނިޔާވެއްޖެ. އެހެން އަޅުގަނޑުގެ އެންމެ ހިތި ހަނދާން، އެންމެ އަސަރު ހުރި، އެންމެ ދެރަވި ދުވަސް ވެސް އަޅުގަނޑަށް ކުރިމަތިވި ވާހަކަ ދެއްކުމުގެ ފަންނުގެ މަސައްކަތުގެ ތެރެއިން. އަޅުގަނޑު އެދެނީ ބައްޕަގެ ފުރާނަޔަށް މާތް ﷲ ހެޔޮ ރަޙްމަތް ލެއްވުން. އަދި ގައުމީ މަރުކަޒުގެ އެކި ދައުރުތަކުގެ ވެރިންނާ ދިވެހި ބަހުގެ އެކަޑަމީގެ ދެ އަޝްރަފު އަޅުގަނޑަށް ވަރަށް ގިނަ ފުރުސަތުތައް ދެއްވި. ޚާއްޞަކޮށް މިއަދު ޑޮކްޓަރ އަޝްރަފް ވަރަށް ގިނަ ފުރުސަތުތައް އެބަ ދެއްވާ. މިއީ އަޅުގަނޑު އެންމެ ހުންނަ ހިތްވާ ކަހަލަ މަގާމެއް ނޫން. އެހެންނަމަވެސް މިއަދު މިއޮތީ އަޅުގަނޑަށް ހާލަތަކަށް މަޖުބޫރުކޮށްފަ. މިސުރު މީހުން ކިޔާ ގޮތުން ނަމަ، އުއްމުއް ދުންޔާގަ ހުންނަވާފަ ޑޮކްޓަރ އަޝްރަފް އަޅުގަނޑަށް ގުޅުއްވި. ގުޅުއްވާ ވިދާޅުވި، މި މުބާރާތުގެ ޝަރަފުވެރި މެހުމާނަކަށް އައިސްދޭން އެކަޑަމީގެ ނާއިބު ރައީސް ގުޅުއްވިތޯ. އަޅުގަނޑުގެ ސިއްހީ ހާލަތު މާ ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑަށް އެކަމުން ސަލާމަތް ނުވެވޭ ކަހަލަ އެތައް އުކުޅުތަކެއް ޒުލްފާ ވިދާޅުވެ ދެއްވި. އޭގެ ސަބަބުން ކަންނޭނގެ އަޅުގަނޑަށް މިރޭ މިހާވަރަށް ވެސް މި އެއްޗެއް ބުނެލެވެނީ. ކޮންމެއަކަސް މިރޭ މިއޮތީ މިކަން ކުރަން ޖެހިފަ. އެހެންކަމުން މިރޭ އަޅުގަނޑަށް ދެއްވި ޝަރަފަށްޓަކާ ވަރަށް ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. 1 ފެބްރުއަރީން ފެށިގެން އަޅުގަނޑުގެ އަދަބީ މަސައްކަތްތަކާ ތަންކޮޅެއް ދުރަށްޖެހިފާނެ ކަމަށް ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ ދާނީ ކުރިއަށް. އެހެން ހީފުޅުވާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑުގެ މަސައްކަތް އަދިވެސް އޮތީ ކުރިއަށޭ. އަޅުގަނޑު މި ނިޒާމަކުން ބޭރަކަށް ނުދާނަމޭ. ﷲގެ ހެޔޮ ރަޙްމަތްފުޅުން އަދި އަޅުގަނޑު ގަދަވެ ސަލާމަތުން ހުރިއްޔާ، އަޅުގަނޑުގެ އަދަބީ މަސައްކަތުގަ އަޅުގަނޑު އަބަދުވެސް ކުރިއަށް ދާނަމޭ. އަދި އަޅުގަނޑަށް ކުރެވޭވަރުގެ ކޮންމެ ކަމެއްގަ ހާލަތާ ވަގުތުގެ ގޮތުން މިކަހަލަ އަދަބީ ކަމެއްކަމުގަ ވާނަމަ، އަދި އެހެން ކަހަލަ ކަމެއްކަމުގަ ވެސް އަޅުގަނޑަށް ކުރެވޭ ކަހަލަ ކޮންމެ ހެޔޮ ރަނގަޅު ކަމެއްގަ އަޅުގަނޑުގެ އެއްބާރުލުމާ އެހީތެރިކަން ލިބޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަޅުގަނޑު އެދެނީ، މިރޭ މިފެށޭ ވާހަކަ ދެއްކުމުގެ 37 ވަނަ ގައުމީ މުބާރާތަކީ މިހާތަނަށް ބޭއްވޭ އެންމެ ކާމިޔާބު މުބާރާތަށް ވުން. އެންމެ ގިނަ ކުދިން އެންމެ މަތިން މާކްސް ހޯދާ މުބާރާތަށް ވުން. އަދި އެންމެ ގިނަ ކުދިން އެންމެ މޮޅަށް ވާދަކޮށްގެން، އެންމެ ގިނަ ސްކޫލްތަކާ ވާދަކޮށްގެން، ކޮންމެ ކުއްޖަކު ވެސް، ކޮންމެ ސްކޫލެއް ވެސް އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ މުބާރާތަށް ވުން. ދިވެހި ބަހުގެ އެކަޑަމީގެ މި މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އަޅުގަނޑުމެންގެ ގައުމަށް އަދަށްވުރެ ފެހި މާދަމައެއް މިންވަރު ކުރައްވާށި. އެންމެހާ ޙާޟިރީންނަށް ހެޔޮ ދުޢާއާ ހެޔޮ އެދުންތައް އަރިސްކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.